హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు చాలా బాగున్నారని అనుకుంటున్నాను. ఈరోజు మనము శనగపిండితో దోశలు వేసుకుందాము. ఒక బౌల్ తీసుకొని 2 కప్స్ శనగపిండి తీసుకొని అది జల్లించుకొని ఉండలు లేకుండా తీసుకోవాలి. ఆ తర్వాత బియ్యపిండి 2 కప్పుల శనగపిండికి 1 కప్పు బియ్యపిండి తీసుకొని దానిని కూడా ఉండలు లేకుండా కలుపుకోవాలి. ఉండలు ఉండడం వల్ల పిండి అనేది సరిగా రాదు. సో అందువల్ల ఉండలేకుండా కలుపుకోవాలి. ఇంకా దానిలో మనము ఉల్లిపాయ, పచ్చిమిరపకాయలు, ఇంకా కావాలనుకుంటే కరివేపాకు, పుదీనా, జీలకర్ర వేసుకోవచ్చు. అండ్ సాల్ట్ కూడా యాడ్ చేసుకోవాలి. తగినంత సాల్ట్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత పిండిని కలుపుకోవాలి. కలుపుకున్న తర్వాత అందులో మనము దోసపిండికి తగినట్టుగా మనము వాటర్ పోసుకుంటూ దోసపిండి కన్సిస్టెన్సీ రావాలి. అలాగే ఒక ప్యాన్ తీసుకొని స్టవ్ ఆన్ చేసుకొని ప్యాన్ వేడైన తర్వాత ఆయిల్ వేసుకొని ఆయిల్ వేడైన తర్వాత ఆ పిండిని మనము దోశలాగా వేసుకోవాలి. దోశలాగా వేసుకొని మనము 2 సైడ్స్ మనం ఆయిల్ వేయాలి. అచ్చం దోశ పిండిలాగే ఉంటుంది, దోశలాగే ఉంటుంది. అండ్ వెరీ టేస్టీగా ఉంటుంది, క్రిస్పీగా ఉంటుంది. మనము రవ్వ దోశ ఎలా వేసుకుంటామో సేమ్ అలాగే ఉంటుంది. అలాగే దాంట్లోకి కావాలనుకుంటే సోడా ఉప్పు కూడా వేసుకోవచ్చు, అది మన చాయిస్. ఆ తర్వాత దోశ వేసుకున్న తర్వాత 2 సైడ్స్ బాగా కాలనివ్వాలి. కాలిన తర్వాత స్లోగా మనము దోశని టర్న్ చేసుకోవాలి. టర్న్ చేసిన తర్వాత సెకండ్ సైడ్ కూడా మనము ఆయిల్ వేయాలి. ఆయిల్ వేసి 2 సైడ్స్ మనం బాగా కాలనివ్వాలి. కాలడం వల్ల దాంట్లో ఉండే పచ్చి వాసన పోతుంది అండ్ మనకి చాలా క్రిస్పీగా టేస్టీగా వస్తుంది. ఇంకా 2 సైడ్స్ మనము కాల్చిన తర్వాత దోశని తీసుకొని మనము ప్లేట్లో సర్వ్ చేసుకోవాలి. దానికి మనము పల్లీ చట్నీ కానీ, కొబ్బరి చట్నీ కానీ, ఏ చట్నీతో మనం తిన్నా చాలా టేస్ట్గా ఉంటుంది. అండ్ మీరు మళ్ళీ ట్రై చేయండి ఒకసారి. నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.